옐렌 의장. 나오는 걸 어떻게 해? 지금 이거 방송 사고 나갖고 한번 뜨려고 그러지? 네. 나도 여기서 쌍기침 해갖고 네. 방송 한번 뭐라 그러지 이거 에러 난 거로 해갖고 네. 한번 띄워야겠구만. 우리 지난번에 그 먹방 했잖아요. 유튜브 올렸더니 1,400명이 조회나 있어. 아, 먹방. 아, 참 먹방이라 했더니. 아, 그건 그렇고요. 그 시작. 야, 아예 잡아줘요. 잡아줘. 아, 이거 갖고 네. 클립해갖고 띄워주게. 한 바퀴 좀 더 하시죠. 네네. 아유, 참 미치겠어. 뭐라고 말하려고 했지, 내가? 어, 아, 옐렌. 옐렌. 아, 옐렌 의장. 제가 또 일어났어요. 새벽 한 3시 반쯤 그렇게 일어났거든요. 네. 눈이 떠지더라고. 너무 추워. 바람 소리 때문에 깼는데. 뭐 길거리에서 주무세요? 아니, 바람 소리 깨게?